మెగాస్టార్ చిరంజీవిని గురించి ఒక కామెంట్ చేశాను. ఆ కామెంటు భాషా దోషంగా నేను గమనించాను. అంటే చిరంజీవి అభిమానులు, కాపు మహానాడుకు సంబంధించిన మహానుభావులు కొంతమందికి బాధ కలిగింది, కొంతమందికి ఆవేశం కలిగింది. బాధను ఆవేశాన్ని అర్థం చేసుకోగలను. రాజకీయాల్లో ఉన్నప్పుడు రాజకీయ విమర్శలు, సద్విమర్శలు, విమర్శ ఆత్మవిమర్శ ఉంటాయి. అవి లేకుండా రాజకీయ పార్టీ ఉండవు, దాని ప్రజాస్వామ్యం ఉండదు. ఆ ప్రకారం నేను మాట్లాడిన మాట వాస్తవమే. అయితే రాజకీయ భాష కన్నా మించి చిరంజీవి గారి గురించి నేను మాట్లాడిన భాష అది భాషా దోషంగా నేను గమనిస్తూ నేను పశ్చాత్తాపడుతున్నాను. ఇక దండంతో సహి దాన్ని వదిలిపెట్టండి. మెగాస్టార్ చిరంజీవిని గురించి ఒక కామెంట్ చేశాను. ఆ కామెంటు భాషా దోషంగా నేను గమనించాను. అంటే చిరంజీవి అభిమానులు, కాపు మహానాడుకు సంబంధించిన మహానుభావులు కొంతమందికి బాధ కలిగింది, కొంతమందికి ఆవేశం కలిగింది. బాధను ఆవేశాన్ని అర్థం చేసుకోగలను. రాజకీయాల్లో ఉన్నప్పుడు రాజకీయ విమర్శలు, సద్విమర్శలు, విమర్శ ఆత్మవిమర్శ ఉంటాయి. అవి లేకుండా రాజకీయ పార్టీ ఉండవు, దాని ప్రజాస్వామ్యం ఉండదు. ఆ ప్రకారం నేను మాట్లాడిన మాట వాస్తవమే. అయితే రాజకీయ భాష కన్నా మించి చిరంజీవి గారి గురించి నేను మాట్లాడిన భాష అది భాషా దోషంగా నేను గమనిస్తూ నేను పశ్చాత్తాపడుతున్నాను. ఇక దండంతో సహి దాన్ని వదిలిపెట్టండి. మెగాస్టార్ చిరంజీవిని గురించి ఒక కామెంట్ చేశాను. ఆ కామెంటు భాషా దోషంగా నేను గమనించాను. అంటే చిరంజీవి అభిమానులు, కాపు మహానాడుకు సంబంధించిన మహానుభావులు కొంతమందికి బాధ కలిగింది, కొంతమందికి ఆవేశం కలిగింది. బాధను ఆవేశాన్ని అర్థం చేసుకోగలను. రాజకీయాల్లో ఉన్నప్పుడు రాజకీయ విమర్శలు, సద్విమర్శలు, విమర్శ ఆత్మవిమర్శ ఉంటాయి. అవి లేకుండా రాజకీయ పార్టీ ఉండవు, దాని ప్రజాస్వామ్యం ఉండదు. ఆ ప్రకారం నేను మాట్లాడిన మాట వాస్తవమే. అయితే రాజకీయ భాష కన్నా మించి చిరంజీవి గారి గురించి నేను మాట్లాడిన భాష అది భాషా దోషంగా నేను గమనిస్తూ నేను పశ్చాత్తాపడుతున్నాను. ఇక దండంతో సహి దాన్ని వదిలిపెట్టండి. మెగాస్టార్ చిరంజీవిని గురించి ఒక కామెంట్ చేశాను. ఆ కామెంటు భాషా దోషంగా నేను గమనించాను. అంటే చిరంజీవి అభిమానులు, కాపు మహానాడుకు సంబంధించిన మహానుభావులు కొంతమందికి బాధ కలిగింది, కొంతమందికి ఆవేశం కలిగింది. బాధను ఆవేశాన్ని అర్థం చేసుకోగలను. రాజకీయాల్లో ఉన్నప్పుడు రాజకీయ విమర్శలు, సద్విమర్శలు, విమర్శ ఆత్మవిమర్శ ఉంటాయి. అవి లేకుండా రాజకీయ పార్టీ ఉండవు, దాని ప్రజాస్వామ్యం ఉండదు. ఆ ప్రకారం నేను మాట్లాడిన మాట వాస్తవమే. అయితే రాజకీయ భాష కన్నా మించి చిరంజీవి గారి గురించి నేను మాట్లాడిన భాష అది భాషా దోషంగా నేను గమనిస్తూ నేను పశ్చాత్తాపడుతున్నాను. ఇక దండంతో సహి దాన్ని వదిలిపెట్టండి.